を吹き鳴らして神を褒めたたえよ。琴と盾音に合わせて神を褒めたたえよ。タンバリンと踊りを持って神を褒めたたえよ。弦をかき鳴らして笛を吹いて神を褒めたたえよ。高いシンバルで神を褒めたたえよ。鳴り響くシンバルで神を褒めたたえよ。息のある者は皆神を褒めたたえよ。ハレルヤ。はい、ありがとうございます。では皆さんにちょっと一つお聞きします。今朝から本当にたくさんの楽器を使って元気よくみんなで賛美しましたよね。このことは聖書に照らし合わせて聖書から見て間違っていませんよ、正しいですよと思われる方はちょっとこうして教えてください。いかがですか？この今日みんなで元気にこういう賛美をしたことは聖書から見て間違ってないですっておっしゃる方、OK、ほぼ全員ですね。はい、OK。それとはもう今日の話これで終わりにしても大丈夫なんです。はい。実はですね、先月メゴ姉妹にこうして自由に賛美することって素敵ですねって聞いたら、先輩たちがね、作り上げてきたね、ものですよね、なんて、そんな話してましたよね。はい。本当に私たちはね、自由なにこうして楽器を使って神様を賛美しています。本当に素晴らしいことですよ。ちゃんとこのことは、この詩篇の150に書いてますよね。はい。いろんな楽器を使ってます。ところがね、なんでこれ私言いたいかというとですね、私がね、最初に行った教会っていうのは、もう、使っていい楽器っていうのは、オルガンだけだったんですよ。日本ではですね、長いこと、オルガンとかピアノ以外ね、神様を賛美する楽器は使っちゃあかんっていうことを結構ね言われてたんです。ごく最近まででしょうし、今でも遊牧先生いてはりますよ。はい。ですから私、大学の時ですね、キリスト者学生会っていう、もうクリスチャンの、仲間たちと一緒に聖書を読んだり、賛美してたりしてたんですけども、そのね、メンバーたちの教会行ってみると、みんなもうギターとかドラムとか叩いて、と思ったんですよ。それで、そちらの教会の牧師先生に、先生、こんなことをしていいんですかって、私の今言ってる教会は、オルガンしかダメだよって言ってるんですけどねって言ったら、そしたらここの支援の150編を開けてくださったんですよ。ね、ちゃんと、これは聖書に書いてますよっていう方で、なるほどねって、納得したのを覚えています。はい。それで当時行ってた教会の牧師先生に、ちょっとこともあろうに、先生、いろんな楽器使って神様賛美してもいいって書いてるんですけどねって言ったら、ほら、学校で習いましたかね。黙秘権、取り調べの時、皆さんノリがいいです。話したくないことは喋らなくていいっていうのが権利が認められてますって、社会科でネゴシも習いましたよね。あれ。またに僕先生、黙秘権使われました。黙って何にも言われなかったです。嫌なこと聞いてきたなーって、取り調べかっていうような顔されて、向こうへ行ってしまわれました。この聖書で本当に認められているこの賛美ね、本当に自由な賛美を取り戻すために、本当にもうね、私学校行ってたのって、40年ほど前のそんな話ですけどね、もう本当にそういう聖書の賛美を取り戻すために、もう毎日泣くような戦いしたって聞いてます。もう伝統を守ってるっていう自分だって言ってるクリスチャンの人たちですよね。だからもうちょっと言葉悪いですけど、バカアホって言われたそうです。ほんまに言われたそうです。私らはもうその伝統の方が正しいんだって言ってね、もうその挑戦は本当に厳しかったそうです。
こんなこと言われてそうです。ギター、ドラム、そんなのはサタンの悪魔の楽器だって。お前はサタンの味方だって。そこまで言われたそうですよ。そんなこと言われたの100回とか200回じゃないそうです。もう、寝るときも夢に出てきたって、そんな話まで聞きました。でも、こうして、やっぱり聖書の賛美っていうのはこうしてね、勝利して、だから私たちこうしてね、自由に賛美できるんで、これ決して当たり前じゃないですよ。ね、本当に感謝です。それからついでなんですけれども、私たち、今ね、こうしてパワーポイントきれいに映してくださいましたけれども、この言葉っていうのは、私たち普段使っている日本語ですよね。はい。主を賛美します。主は素晴らしい。これ私たち普段使っている言葉ですよね。でも明治時代に、外国から、今でもそうですけどね、古い言葉、我、精霊を信ずとかね、はい。こんな言葉わかります？我、主にねぎ祭る。この言葉、わかります？メゴスマイ、わかります？学校で結構ね、大学受験とかした人だったら、かろうじてわかるかなっていう言葉です。これ日本語かって思うでしょ？日本語なんですよ、古い。はい。私も最初わからないなぁと思ってたんですけども、若い人に聞いたらですね、ネギを持ってくることです。そうなの、皆さん何がいいです。これネギ祭るっていうのは、神様にお祈りするとか、神様に捧げるっていう意味だそうなんです。はい。間違いますよ、そんなの絶対に。ネギ祭る。それからこれはもうわからないかなと思いますけれども、かきわに時はに見境あれ。かきわに。時はにってのは永遠ってこれはわかるかと思います。かきわに。かきわに時はに。このかきわにっていうのは栄光が輝くようにって意味だそうだそうです。素晴らしいって意味だそうです。そんなのわかるかよってとこですね。はい。ちょっと話変わります。清この夜、クリスマスに歌いますよね。はい。この清この夜は、最初に、グルーバー先生という方が作曲したときに、最初に教会で歌ったのは、どんな楽器使ってたかと、ちょっと興味あるなと思うんですけれども、当時の教会っていうのは大体オルガンでした。で、オルガンじゃなかったよーって思う人は手挙げんといてください。お一人上がりましたか？ピアノでもないです。鍵盤楽器じゃないんです。やっぱりギターだったんですって。なんでかって言ったら、オルガンがネズミにオルガンのね、音が出るところがネズミが食べたんですって。ネズミが、ほら、ネズミっていろんなものかじるでしょ。あれがかじられてしまって、オルガンで賛美弾こうとしたら音が出なかったんですって。そしたら、ギターで弾ける、みんな聴いてみんなで歌える賛美作ろうということで一晩で作り上げたんですって。それが清この夜なんです。はい。私も聞いてすごいなと思いました。それが今も世界中で歌われてますよね。はい。じゃあちょっともう一つ、これわかりますかね。大体クリスマスになると、大体日本語とどこの言葉で歌ってます？おお、ノリがいい。そうなんです。ですけれども、本当元の言葉って何語かわかります？ドイツ語。そうですね。ドイツ語なんですよ。はい。
最初の説だけ知ってますよ、私。Still night, I begin とこういう説なんですよ。はい。なんでこんな言いたいかといったら、今年はクリスマスはドイツ語で歌いましょうね。ちゃんと歌詞用意しておきますから。でも私 YouTube 見たら、ちゃんとドイツ語の歌詞と、ちゃんとメロディーと、しかもちゃんとカタカナが入ってるページがあるんです。これ見たら誰でも練習したら歌いますわ。はははははなんて私見ながらちょっと一人笑いしてたんですけどね。それでジョーはね、こちらの楽器カホンって言うんですよね。はい。そしてバイオリンで、ジンとバイオリンの音色ってしびれますね。そしてキーボード。ジョーはギターはお休みですかね。ということなんですけども、皆さんノリがいいですね。前に行って、私が前に行ってた教会だったら、もっとここすごくて、ボンゴ、ご存知ですかね。ボンゴ、タンバリン、それからグランドピアノ。もちろんカホンもありましたね。それからギターもですね、こういういわゆるアコースティックギターというエレキでない方ですね。それからエレキギター。オカリナフルート。もうすっごいオーケストラみたいに賑やかだったんです。結構その賜物持ってる人たちいてましてね、日曜学校の生徒たちもやってくれましたし、賑やかだったです。なるほど。こうしていろんな楽器で自由に賛美することっていうのは、ちゃんと聖書に書いてあるんだということで、なんだかこの150編、詩篇の150読むと、なんだかほっと安心します。ですから、元気に神様を賛美することは、本当に御心にかなっています。はい、ありがとうございます。それでは、もう一遍この詩篇の150編、ゆっくりと読んでお祈りして終わりましょうか。はい。1、2の3。ハレルヤ、神の聖女で神を褒めたたえよ。力の大空で神を褒めたたえよ。その大能の体のゆえに神を褒めたたえよ。その比類なき偉大さにふさわしく神を褒めたたえよ。角笛を吹き鳴らして神を褒めたたえよ。ことと風ごとに合わせて神を褒めたたえよ。タンバリンと踊りを持って神を褒めたたえよ。弦をかき鳴らして笛を吹いて神を褒めたたえよ。高いシンバルで神を褒めたたえよ。鳴り響くシンバルで神を褒めたたえよ。息のある者は皆神を褒めたたえよ。ハレルヤ。アーメン。それでは短くお祈りして終わりますね。愛する天のお父様、お名前をあがめて賛美いたします。あなた様の前で声高くいろんな楽器を使って私たちの言葉で神様を賛美することができることは大きな恵みです。感謝します。今週1週間、またこの世に出ていきます。この世の中でも神様の前で神様の子供として明るく楽しく元気よく、そして神様をいつも忘れないように生活できるように守ってください。このお祈りをイエス様のお名前によってお捧げいたします。アーメン。God bless you。いや、皆さん本当笑顔素敵ですね。だから私ほっとするんですよ。こんな顔してたら怖いですよね。真面目な顔。おわ笑顔。ありがとうございます。今日は特別にお迎えしてどっちの先生だっけ？リディア先生がとシャロン先生が来られ姉妹が来られてます。それでリディア先生に少し証をしていただきたいと思います。よろしくお願いします。
映しますか？さっきのパソコンで。大丈夫？第一コリントの言葉だけで사진 보여주세요? 아니 사진も用意したんだけど時間がかかりすぎるからイスラエルの色になって全然大丈夫写真見せてくれても大丈夫だけど全然 OK 괜찮아 괜찮아 やってくれるつながるちょっと時間かかるでしょあ、大丈夫、すぐに。할렐루야. 할렐루야. 여러분 너무 반갑습니다. 皆さんお会いできてとても嬉しいです. 네, 제가 이스라엘에서 한 23년 정도 됐거든요. 이스라엘 처음 간지. 안 들릴 사람 있으면 알려줘요. 私がイスラエルに渡って20年ぐらいになります. 네, 그래서 일본은 처음이에요. 일본은 初めてです. 네, 근데 이번에 일본에 와서 일본이 너무 좋고. 今回初めて日本に来ましたけども日本が大好きです. 일본 사람들이 너무 친절하고 日本人がとても親切で 너무 사랑스럽고 愛しいです. 그리고 오늘 이렇게 교회에 왔는데 너무나 보기에 좋은 하나님이 사랑하는 그런 교회라는 생각이 또 들었어요. 日本の教会に今回初めてですけど今日一緒に礼拝に出ているととてもいい素晴らしい教会ですということを感じました. 그래서 사실은 오늘 하나님은 사랑이시라 그런 말씀으로 제가 고린도전서 13장 4절 말씀부터 쭉 준비를 했는데 今日私は神は愛なりという題で第一コリントの13章の御言葉を 4節からの言葉を用意しましたけども 네, 근데 그 전에 먼저 태초에 하나님이 천지를 창조하신 그 창세기 1장에 대해서 먼저 좀 말씀을 드리고 싶어요. それを言う前に創世記一章に初めに神様が万物を作られたという話から始めたいと思います. 네, 하나님이 태초에 천지를 창조하셨는데 첫 번째 날 만드시고 보시기에 좋았더라. 神様が天地創造をなさった時に1日目作られた後見るに嬉しい見てよいって言う見てよいかな見てよかったとおっしゃった. 두 번째 날도 보시기에 좋았더라. 2日目も세 번째 날도 보시기에 좋았더라. 3日目も同じことを言われました. 네 번째 날도 보시기에 좋았더라. 4日目も同じく. 다섯 번째 날도 보시기에 좋았더라. 5日目も. 여섯 번째 날 사람을 만드시고 보시기에 좋았더라. 2배로 좋았더라. 하나님이 그렇게 축복하셨어요. 6日目は人を作った後主は見るに良かった2倍を表現してますね. 그런데 여러분 한 사람 한 사람을 제가 오늘 보니까 皆さん一人一人をこう会ってみると 하나님이 보시기에 좋았더라 그렇게 말씀하시는 것 같아요. 主が天地創造の時言われた通りに皆さんに対しても見るに嬉しい良かったとおっしゃっているように思われます. 네, 그래서 하나님이 너무 사랑하시는 하나님이 내가 너를 사랑한다 그렇게 말씀하고 계시는 거예요. それで神様が皆さんをとても愛しているという神様が告白しているように感じます. 아멘. 여러분 너무나 사랑스러우세요. 皆さんとっても愛らしい愛しいです.
제가 간증을 좀 하려고 하는데 괜찮을까요? 私これから証しをしたいと思います。 네. 저는 5살 때 처음 교회를 가게 됐어요. 私は5つの時に初めて教会に導かれました。 네. 그리고 주일학교 열심히 다녔고 전도도 하고 하나님을 완전히 잘 믿는다고 생각했어요. そして日曜学校にも参加したり伝道したり、そして自分はちゃんと信仰生活をしていると考えていました。 네. 근데 초등학교 5학년 때 제가 아인슈타인의 4차원의 세계 책에 푹 빠졌어요. しかし私小学5年の時に哲学者アインシュタインの哲学に対する本に夢中になってしまいました。 네. 그래서 저는 굉장히 이제 아인슈타인을 좋아하고 있었고 중학교 1학년이 딱 됐을 때 이제 중학생이 됐으니까 중학생 기념으로 창세기부터 성경 통독을 해야겠다는 결심을 했어요. それで私はそのアインシュタインが好きで、それから中学校に入って、で中学校に入った記念として聖書を創世記から最後まで通読をしようと思いました。 그런데 중학교 1학년 되면서 그 성경을 첫 번째 페이지 딱 피면 창세기 1장 1절이 나오죠. それで聖書を開いた時に創世記の一章一節を見ました。 그 1장 1절이 태초에 하나님이 천지를 창조하시니라 라고 はじめに 말씀하시는데 神が全てを創造されたと書かれてありますね。 그런데 그 1장 1절 말씀이 이해가 되지 않는 거예요. しかしその御言葉が理解ができませんでした。 네, 아인슈타인의 4차원의 세계는 다 이해가 됐는데 アインシュタインが書いた4次元に対しては理解ができたんですけれども、神の御言葉に対しては理解が到底できませんでした。 근데 하나님이 누구신지 이해가 되지 않는 거예요. すなわち神様が誰であるかわからないんです。わかることができなかったんです。 네, 그래서 하나님을 누구신가 주변에 물어봤어요. 하나님이 누구신지 아느냐. それで周りの人たちに神様ってどんな方ですか聞き回ったんです。 그런데 대답을 제대로 해주지 않아서 しかしちゃんと答えてくれる人はいませんでした。 저 혼자 궁금해하다가 하나님은 없는 거야 결정을 했어요. それで一人で悩んでいって結局は神はいないんだと思うようになりました。 네, 그래서 하나님을 믿지 않고 교회를 다니는 건 위선이다. 그렇게 생각했어요. それで神を信じずに教会に通うのは偽善者だと思いました。 그래서 제가 중학교 2학년쯤에 교회를 그만뒀어요. それで中学2年の時に教会を辞めました。 네. 그런데 17살쯤 됐을 때 しかし17歳頃になった時に 갑자기 허무가 찾아왔어요. 突然虚しさが私に訪れてきました。訪れる、 네. 세상에서 가장 높은 자리에 올려줘도 만족이 안 될 것 같고 一番地位の高いところにいたとしても満足できないと思いましたし、 세상에 돈을 다 줘도 만족이 안 될 것 같고 全ての富が与えられても満足できないと思いました。 네, 그래서 허무주의가 시작이 됐고 제가 20살, 20대 초반에 도서관에서 철학책 전집을 읽었어요. その中で20歳頃になった時に図書館に行って哲学の、全集シリーズになっているやつありますね。あれは全部読みました。 네, 근데 그 철학책 전집을 읽고 더 깊은 허무에 빠졌어요. しかしその哲学に対する本を読んでからもっと虚しさに陥りました。 왜냐하면 철학이 질문으로 시작해서 질문으로 끝나고 있었어요. 哲学は質問から始まって質問で終わるんです。 그래서 저는 허무에서 살 수가 없었어요. それで私はもう虚しさのゆえに生きることができませんでした。 그래서 죽으면 어떨까 생각했는데 죽으면 나는 죽지만 허무는 끝나지 않을 것 같은 그런 생각이 そ 들었어요. れで死のうとも思いましたが、死ぬからって私は死んだら終わりだけど虚しさは終わらないと思ったんです。 그래서 죽어봤자 소용이 없다. 그런 생각이 들었고 死んでも答えが得られないと思いました。 그렇다면 자연적으로 죽을 때까지 나는 뭐를 해야 될까 고민을 했어요. そしたら自然死になるまで私は何をすればいいか悩みました。 그래서
제가 결정을 한 거는 오늘부터 디스코텍에 가서 밤새도록 춤을 추고 술을 진탕 마시고 인생을 망가뜨려야 되겠다 그런 생각을 했어요. それで考えたのは、私はこれからクラブに行って踊ったりお酒を飲んだり自分の人生を潰そうと思いました。 그래서 방탕한 삶을 살자 그런 결정을 했는데 高等な人生を生きようと決定しました。 그래서 오늘 밤부터 디스코텍에 가려고 결정을 하는 레디를 했어요. 준비를 했죠. それで今日からクラブに行って報道に走ろうという心の準備をしました。 근데 갑자기 하나님이 딱 생각이 났어요. その時途中で神様を思い出しました。 하나님이 저희 뒤에서 이렇게 잡아 당기는 것 같은 神様によって後ろから引っ張られるような、근데 이感じがしました。 하나님하고 저하고 10년 정도 엄청나게 많은 말을 한 것 같은 그런 생각이 들었어요. しかし突然この10年間私は神様とたくさんの話を交わしたという気がしました。 그래서 너무 찜찜했어요. 그래가지고 하나님을 먼저 누군지 알아봐야 되겠다. 그런 다음에 디스코텍에 가야겠다 그런 それ 생각이. で結局私はまず神様を知ることが先だ。それからクラブに行こうと思いました。 그래서 하나님을 알아보기 위해서 제 친구가 그때 자기 교회에 오라고 계속 그러고 있었고 저는 그 교회에 가서 하나님을 알아보자. 하나님이 누구신가 알아보자 하고 교회에 갔어요. ちょうどその時私の友達が教会に行こうと友達に誘われていたから彼女について神をちょっと知る機会を持とうと思いました。 그래서 1년 정도 교회에서 하나님이 누구신지 열심히 성경 공부하고 열심히 어른들 성경 공부도 하고 성경 공부를 1년 동안 열심히 했어요. それで教会に行って1年間聖書勉強をしました。 근데 별로 믿음이 안 생겼고 しかし信仰は生まれませんでした。 그때 제가 25살쯤 됐었을 텐데 제가 학원에서 아이들을 가르치고 있었어요. ちょうど25歳の時に私は塾で子供たちを教えていました。 근데 우리 반에 2명이 엄청 말을 안 듣는 애들이 있었고 しかしその塾の学生の中で2人の子が言うことがない厄介な子供2人がいました。 그래서 그날 제가 너무 답답하고 그래서 하나님한테 하나님 얘네가 조용하게 해주세요 하고 외쳤어요. 어디에서요? 학원에서 학원에서 애들 2명 속으로 외쳤죠. でその時もその2人の子はものすごく騒いでいるから心の中で神様この2人を黙らせてくださいって心で叫んだんです。 근데 그 다음날 가보니까 얘네가 정말 조용해진 거예요. であくる日からその2人の子が静かになりました。 그래서 저는 순간 얘네가 静かになった。 왜 조용하지? 라고 생각을 해보니까 제가 어제 하나님한테 기도한 게 생각이 났어요. それでどうしたんだろうこの2人はと思った時昨日私は祈ったんだなというほど思い出しました。 그래서 하나님이 내 기도를 들으셨다면 이분은 살아계신 분이네. 그러면 私の祈りを聞かれたということは神で生きているんだなということが分かりました。 이분이 살아계시면 믿어야지 그런 생각이 들었고 한 번 믿는 건 영원히 믿는 거야. 그런 생각이 그 자리에서 들었어요. 神が生きているならこれから信じないと。で一回信じるなら永遠に信じないとという思いが来ました。 그래서 그때 제가 창세기 1장 1절을 읽다가 성경을 못 읽었기 때문에 이제는 질문을 하지 말고 성경 전체를 그냥 통독을 해보자 결정을 했어요. で一番最初に創世記の一節でつまずいてしまったんだけどその時は質問をしたからです。だからこれからは質問をしないで最初から終わりまで通読をやってみようと思いました。 그래서 성경 통독을 끝냈는데 너무 놀라운 거는 성경책을 딱 덮고 한 문장이 하늘에서부터 드드드 떨어졌어요. で通読が終わって本を閉じた時ある文章が天から降りてきました。 그 문장이 뭐였냐면 하나님은 사랑이시라라는 문장이었어요. 神は愛なりという言葉が天から降りてきました。 네, 그래서 저는 너무 놀라웠던 거죠. 엄청나게 많은 책을 읽었는데 딱 한 문장만 생각이 났고 저는 그때부터 저의 허무가 끝난 걸 알았어요. 더 이상 허무하지 않고 하나님 때문에 기쁨이
말씀이 충만하고 예배가 충만하고 찬양이 가득한 그런 이제 20대가 25살 이후가 됐어요. わかりますか長いけど。で、それ以来、私のその虚しさは終わって、神様との喜びの生活が始まりました。 그래서 제가 20대 중반에 하나님을 믿게 되고 25살부터 하나님을 믿게 되고 29살에 제 인생을 주님께 다 드리게 됐어요. そして25歳にそのように神様に出会って29歳の時に神様に私の人生すべてを捧げるようになりました。 그래서 29살 때 제가 하나님께 제 인생을 다 드리면서 한 민족을 달라고 기도했어요. 한 민족을 주시면 뼈를 묻겠습니다. 이렇게. その時私は一つの民を私に与えてください。そしたらその民のために私の骨を埋めます。最後までその一つの民族のために私は自分を捧げますという祈りをしたそうです。 한 민족을 어떻게 주시냐면 제가 단기 선교 다녀볼 테니까 보여주세요. 그랬어요. それで私にくださる一つの民族を調べるために短期選挙に回ったそうです。 그래서 그 다음에 필리핀에 캄보디아에 호주에 시드니에 일본에 잠깐 그 오사카 공항에 그리고 그 다음에 중국에 이렇게 해서 2년 정도 단기 선교를 다녔어요. 2年間聞こえましたね。その中の補助というのはオーストリア、オーストリア、そして日本は大阪空港、中国、そういったところを2年間短期選挙で回りました。 네. 제가 호주에서 시드니에서 오사카 공항을 들려서 한국으로 가게 되었었는데 그때 오사카에서 1박 2일 하는 그런 스탑 오버였었고 그때 라면을 먹으러 잠깐 오사카 시내에 나왔었어요. 그런데 잠깐만요. 너무 길게 하면 안 돼요. 너무 길게 하면 シドニーから大阪経由で韓国に帰る途中、で大阪に経由するとき1泊2日のそのような予定であったそうです。それで時間があったから私はラーメンを食べに出ました、外に。 근데 그때 당시에 오사카가 마치 비가 다 내리고 있는 것 같은 맑은 날씨였는데 비가 내리고 있는 것 같은 굉장히 우울한 기분이 들었어요. それでその時大阪に出た時に晴れていたんですけど、まるで雨が降っているような鬱な雰囲気を感じました。 그래서 제가 갑자기 일본 사람들이 다 불쌍하다는 생각이 들었어요. それで私の心では日本人に対する憐れみの心が生まれました。 그리고 하나님이 일본 사람들을 사랑하시는구나 그런 생각을 했어요. そして神様は日本人を愛しているんだなという思いが来ました。 그래서 갑자기 제 마음도 사랑하게 됐어요. 일본을. それでその時初めて私も日本を急に愛するようになりました。 네, 그리고 한국으로 돌아갔는데 저는 2002년도에 하나님이 기도시키셔서 이스라엘을 기도하게 하셨고 이스라엘을 하나님께서 통곡하고 계시는 울고 계시는 하나님을 만났어요. それで韓国に帰りました。それから2002年にイスラエルに対する思いをくださって、神様がイスラエルに対して嘆いているその神様の心を教えてくださいました。 이스라엘에 2003년에 우리가 단기 선교로 전도하러 갔었어요. 2003年にイスラエルに短期選挙で行きました。 가서 보니까 이 사람들이 예수님을 안 믿더라고요. 行ってみるとユダヤ人たちはイエス・キリストをイエス様を信じていないのが分かりました。 그래서 저는 이 사람들, 이스라엘 사람들이 예수님을 안 믿는구나 생각하고 2주 단기 선교였는데 한국으로 돌아왔거든요. それでイスラエルで2週間おって、それから彼らはイエス・キリストを信じないということをして韓国に帰りました。 근데 제 마음이 이스라엘에서 안 따라왔어요. しかし私は韓国に帰りましたけども、私の心はイスラエルから帰ってきませんでした。 그것은 마치 뭐와 같았냐면 이산가족 같이 가족을 우리나라가 북쪽과 남쪽으로 나눠져 있잖아요. 북쪽에 두고 남쪽에 자기만 떨어져서 북쪽의 가족을 그리워하는 그런 이 마음.
日本にはない文化ですけども、韓国は北と南に分かれているから、家族が北と南に分かれている場合、離れる離散家族という言葉があるんですけども、その家族が分かれて感じる悲しさ、それがイスラエルに対して私がそういう感情を受けました。 그리고 엄마가 애를 떼어놓고 그 애 생각에 정신이 나간 엄마 같은 마음이었어요. 母親が子供から離れた時に、この子供に対する思いがずっと全ての危機が子供にいっているでしょ。そのようなイスラエルに対しての思いが私に与えられました。 그래서 저는 너무 괴로워서 하나님한테 내가 왜 이런 상태인지 물어봤어요. 그리고 제가 한 민족을 주시면 뼈를 묻겠다고 했는데 그 민족이 혹시 이스라엘인가요? 라고 물어봤고 そ 만약에 れで、 예. イスラエルに対してなぜ私はこのような思いが与えられているんですか、なんでこんなに苦しいんですか、もしかしたら私が一つの民族をくださればその一つの民族のために私の骨を埋めますと言ったのが、それがイスラエルなんですかと聞きました。 그래서 만약에 그렇다면 예스를 보여주세요. 그렇게 이제 사인을 구했어요. もしそうであるなら印を見せてくださいと言いました。 그런데 정말 한 일주일 지났는데 제가 서점에 가게 됐어요. それから1週間後、私は本屋に行きました。 서점에 가서 돌아다니다 보니까 책 제목이 예스가 있었어요. で、本屋さんに入って本をこうあちこち見回った時にタイトルはイエスという本がありました。 네, 그래서 하나님이 이스라엘이라고 말씀하시는구나. で、そのイエスという本を見た時、イスラエルがその一つの民族だなということが分かりました。 네, 그래서 저는 뼈를 묻어야 되는 이스라엘이기 때문에 먼저 이스라엘 사람들 600만 명이 미국에 산다고 해서 미국에 먼저 가서 선교학도 공부하고 한 10년 정도 이스라엘을 연구하고 그러다 10년 후에 본토로 가자 그런 계획을 가졌어요. それでユダヤ人がアメリカに600万人が住んでいるという話を聞いたから、そのイスラエルを研究するためにアメリカに留学をして、そこをアメリカでイスラエルを勉強し研究してからイスラエルに行こうと思いました。 그런데 2004년에 이스라엘의 음식이 맞는지 날씨가 맞는지 알아보려고 한 6개월 정도 살러 갔었어요. しかし私はその前に、イスラエルの食べ物と気候が私に合っているかどうかを調べるために6ヶ月間そのイスラエルに行きました。 그래서 갔더니 이스라엘 사람들이 영어를 하지 않고 히브리어를 하고 있더라고요. しかしイスラエルに行ってみると、そのユダヤ人たちは英語を使わずヘブライ語を使っていることが分かりました。 그래서 제가 그때 33살이었어요. その時私は33歳でした。 네, 33살에 미국 가서 영어하고 오면 이스라엘의 히브리어는 전혀 못 배우겠다는 생각이 들어서 그냥 이스라엘에서 계속 히브리어 공부하고 전도도 하고 그렇게 이스라엘에서 시간을 10년 보내게 됐어요. それでアメリカに行って英語を勉強してやってるうちに年を取ってしまったら時間が長くかかるから33歳にそのままイスラエルでヘブライ語を勉強しながら伝道しながらすることに決めました。 그래서 제가 이스라엘에서 히브리어를 배워서 이스라엘 사람들하고 히브리어로 전도를 막 했는데 예수님을 안 믿는 거예요. それでイスラエルでヘブライ語を勉強しながらそのヘブライ語でユダヤ人たちにイエス・キリストを伝えました。伝道しましたが彼らは一切信じませんでした。 그런데 이 사람들이 여러분처럼 너무나 좋은 사람들인 거예요. しかしユダヤ人は日本人のように本当にいい人ばかりです。 그래서 예수만 안 믿을 뿐이지 너하고 친구가 되고 싶다. 그래가지고 저하고 계속 만나고 싶어 하는 거예요. ほんでユダヤ人はイエス・キリストは信じないけどもいい人たちだから私はあなたと友達になりたいと言って寄ってくるわけなんです。 근데 저는 목표가 제자를 삼고 교회를 개척하는 게 제 비전이었고 목표였어요. 私のビジョンと目標はイエス・キリストを伝えて弟子を作って教会を開拓することでした。 친구는 필요 없었어요. 私には友達はいりませんでした。 그러는 와중에 하나님이 히브리 대학교에
교회가 세워지는 걸 기도해라 그런 이제 미션을 저한테 마음을 주셨어요. 2006년에. そのような心で2006年に神様は私にキャンパスの中に教会を建てなさい、キャンパスのために祈りなさいという課題をくださいました。 그래서 저는 이제 저희 비전과 맞다라고 생각하고 CCC처럼 제자를 삼겠다. 그리고 교회를 개척하겠다. 이런 이제 비전을 또 가지고 학교로 열심히 갔어요. 신나게 갔어요. それで神様から言われたことは私のビジョンと待っているしと思って大学に行って韓国の CCC という団体がありますよね。大学生を選挙するそのようにイスラエル大学でイエス・キリストを伝えながら弟子を作ってそこに教会を建てようと開拓しようと思いました。 그런데 학교에 있는 20대 아이들도 예수님은 안 믿는다. 그러면서 저하고 친구만 되자. 이렇게 이제 친구 되기를 원했어요. しかしイスラエルの大学の20代の若い子らもイエス・キリストは信じないけどあなたとは友達になりたいと言ってきました。 저는 상당히 일중심적이고 비전을 이루어야만 하는 게 저의 목표였기 때문에 하나님 나를 왜 여기 보내셨나요? 내 인생 망했어요. 이런 이제 하나님께 내 맘대로 안 된다는 이제 그런 불평과 불만을 드렸어요. 私はもともと仕事中心で働き中心の性格であるから私がここでこんだけ長年イエス・キリストを伝えても弟子が一人もいないし私の人生は失敗ですと皆さんに叫びました。 그렇게 제가 10년을 제 힘을 다 빼는 시간이 있었고 このように10年間という自分の力を抜かされる期間がありました。 제가 40대 초반에 하나님 앞에 다시 이 아무것도 되지 않은 40대 초반을 만났기 때문에 하나님 나는 어떻게 해야 되나요? 믿음도 바닥이고 앞으로 더 이상 할 것도 없는 것 같고 너무나 힘듭니다. 고백하면서 기도를 했어요. 하나님한테. で40代始まった時に神様に私には何もない何もできないどうすればいいのかを神様に初めて祈り始めました。何をどうすればいいんですか。 근데 하나님은 그때 저에게 오셔서 리디아야 네 마음을 내게 주렴 그렇게 말씀하셨어요. その時神様は私に会ってくださってこちら選挙所の名前リディアです。リディア、英語の発音でリディアだそうです。リディアあなたの心を私にくれないかと神様から言われました。 그런데 그때 그 말을 들었을 때 제가 마음을 못 들이고 제 고집이 저를 꽉 붙잡고 있는 저를 봤어요. その時主からそう言われたのにもかかわらず私は自分の心を主に上げることができず自分の我でしっかりと自分が自分を掴んでいるのを発見しました。 저는 몰랐어요. 제가 하나님한테 마음을 안 드렸다는 걸. しかしその時初めて分かりました。私は心を神様に一切捧げてないのが分かりました。 나의 비전만 있었어요. うん 비즈니스처럼. 私にはビジネスのようにビジョンばっかり追っていました。 그래서 예수님이 리디아야 네 마음을 내게 주렴 했을 때 너무나 죄송했어요. それで神様からあなたの心を私にくれないかと言われた時本当に神様に申し訳ありませんでした。 제가 하나님께 마음을 드리지 않고 지금까지 일해왔다는 게 너무나 죄송했고 これまで私は心を一切神様に捧げずにただ働いていたということに対して本当に申し訳ありませんでした。 내 중심으로 뭔가 잘해보려고 계속 애썼던 제 자신이 너무나 하나님 앞에 부끄러웠어요. 神様に頼らず私が自分中心になって自分で何かやろうとやってきたのが神様の見舞いで本当に恥ずかしく思いました。 그래서 회개하기 시작했어요. 나는 죄인 중에 괴수이고 나는 사도 바울이 말했던 이제 그런 죄인 중에 괴수였다는 고백과 함께 가론 유다
가론 유다보다 더 나쁜 죄인이구나 그런 이제 고백을 하면서 일주일 동안 날마다 아침마다 울면서 회개했어요. それから私の悔い改めが始まりました。本当に罪人の中の頭であり、イスカリオでユダよりももっとひどい罪人であるということを悟り、その時から悔い改め始めました。1週間ぐらい続けました。 근데 일주일 지났을 때 저희 아침에 예배 드릴 때 해가 아침마다 똑같은 해가 뜨는 게 보이는 곳에서 예배 드렸는데 私はいつも朝日が昇るのを見れるような場所で祈っていたんです。 그날은 그 해가 똑같은 해가 다르게 너무 열심히 막 올라오는 거예요. しかし今まで見てきた太陽とは違って違う光景が見えたんです。突然太陽が一生懸命昇っているのが見えました。 그래서 이게 웬일이지? 왜 뭐지? 하고 제가 옥상으로 올라갔어요. これは一体何だろうと思って屋上に上がりました。 그랬더니 옥상에서 구름이 막 떠가는데 구름도 너무 멋지게 열심히 떠가고 있는 거예요. 구름도. それで屋上に上がって空を見たら雲が流れていたんですけども、雲も一生懸命流れていたんです。 새들도 너무 열심히 창세기 1장 1절에서 하나님이 천지를 창조하시고 보시기에 좋았더라 했던 것처럼 새들도 그 기쁨으로 날아가고 있고 나무들도 그렇게 새로운 나무들이 있는 거예요. それから鳥を見たり火を見たりしたら創世記一章一節に全ての万物で作られている神が良しとされたってやっと思いました。良しとされたと言いましたね。その良しとされたというその姿で鳥も一生懸命飛んでいるし木も一生懸命こう生きているのが見えました。 그러고 보니까 여섯째 날 사람을 만드셨는데 사람을 너무 좋아하시는 그 마음이 전 세계의 80억 인구를 다 사랑하시는 거예요. そして6日目に人を作ってからもう2倍に良しとされたというその神の心が伝わっていて全人類に対してそのような愛で愛しているのが感じられました。 제가 지금 10년 정도 이스라엘에서 사역하면서 동료들을 사랑하지 못하고 왼수같이 생각하는 그런 마음이 있었어요. 私は20年間そのイスラエルで働いていたんですけど一生懸命頑張っていたんですけども私と同じ同僚仲間そういう人たちに対して本当に望ましくないもう彼らは憎む嫌がるそういう心を持っていました。 그런데 하나님은 그들을 기다리고 계신다 그렇게 얘기하셨고 사랑한다고 말씀하셨어요. 言うほど聞かない人に対してそう思ったと思うんです。しかし神様はでも私は彼らを待っているよ愛しているよということを教えてくださいました。 이스라엘도 지금은 예수를 안 믿지만 이스라엘도 기다리고 계신다 그러셨어요. それでイスラエルも今いくら伝えても誰も信じしない。イスラエルも今はイエス・キリストを信じないけれども私はイスラエルをも待っているんだよとおっしゃったんです。 그래서 제가 하나님은 기다리시는 분이시구나 그런 생각을 했어요. それで私は神様は待ってくださる方やなということが分かりました。 그렇다면 나도 기다려야지 그런 마음을 가졌어요. それなら私も待ってあげよう待とうという心を持ちました。 기다리는 건 그렇게 힘든 일이 아닌 거예요. 待つのはそれほど大変なことではないんですよね。 하나님을 기뻐하고 하나님을 사랑하고 기다리는 거는 그냥 기다리면 되는 거예요. 제가 하고 싶은 거 하고 쇼핑도 하고 꽃구경도 하고 이러면서 神を喜び愛しながら待つというのはそんなに大変なことじゃない。その心を持ってただ買い物にも行ったり花見にも行ったりこうしながら待てばいいんだから大変なことではないんです。 너무 사역하려고 전도하려고 막 맛있는 것도 해주고 제가 이스라엘 전국을 돌아다녔는데 안 그래도 된다. 리디아야 너는 내 무릎 앞에 앉아서 내 얼굴만 바라보려. 그렇게 말씀하셨어요. 神からの使命ということで本当に一生懸命料理を作って食べさせたり使えたり本当に、ね、イスラエルの全土を回りながら伝道しようって自分で一生懸命働き使命として
働いていたんですけど、主はそうしなくていいよとおっしゃったんです。 그래서 하나님이 기다리라고 하는 그 기다림은 사랑이구나 그런 생각을 했어요. だから神様が待っているよという、待ちなさい、待とうというのは待つ、それはすなわち愛であることが分かりました。 사랑은 선교는 사랑이에요. 宣教は愛です。 사랑이 없이는 한 사람도 얼굴을 기쁘게 바라볼 수가 없어요. 愛がなくては一人をもこう目をこう見つめて見ることできないです。 사랑이 없이는 말 한마디도 친절하게 할 수가 없어요. 愛がなかったら親切な言葉は出ません。 그래서 하나님의 복음을 전하는 그 일이 먼저 기다리는 일, 오래 참고 기다리는 일이구나. だから神様の福音を伝えるということは長く愛を持って待つことだということが分かりました。 그래서 제가 오래 참는 건 얼마나 기간이 될까? 근데 한국에는 5만 년? 500년? 500년 결혼해서 500년 잘 살아보자 이런 말이 있어요. 그래요? 제가 오래 참고를 500년 정도 참아야 되겠다 그런 생각을 했어요. 長く忍耐書言い換えたら長く待ってあげよう。なら長くと長いは一体どのくらいの期間かなと思って考えてみたら、私は知らないことわざを知っているんです。韓国では500年待とうというそういうのがあるらしいんですよ。初耳やけど、とにかくそういうことです。 그래서 사실은 오늘 고린도전서 13장 4절 이하의 말씀을 같이 읽으려고 했는데 今日は第一コリントの13章の4節以下を読もうと思っていたんです。最初は 네, 첫 번째 사랑은 오래 참고라고 시작을 하죠. 13장 4절에 사랑은 오래 第 참고 一コリントの13章の 4節から 그 다음에 온유하며 시기하지 아니하며 자랑하지 아니하며 교만하지 아니하며 무례히 행하지 아니하며 이렇게 사랑에 대한 얘기들이 쭉 나오는데 こう見ると愛は寛容であり愛は親切です。また人を妬みません。愛は自慢せず高慢になりません。礼儀に反することをせず自分の利益を求めず苛立たず人がした悪を心に留めず不正を喜ばずに真理を喜びますと書いてあります。 제가 첫 번째 사랑은 오래 참고 요 오래 참고를 하면은 그 아래는 그냥 다 되는 거예요. 오래 참는 게 온유한 거고 오래 참으면 무례해지지 않고 오래 참으면은 자기의 유익을 안 구해. 오래 참으니까. ここに一番最初に出てくる愛は寛容でありというんだけど、これは、韓国では長く耐える、長く待つ、忍耐する、長く待ってあげるという言葉なんです。韓国訳では。だからこの一番最初の、愛は長く待ってあげるというこれがこの愛は寛容でありという言葉が私に成し遂げられたら、後の言葉は自然と成し遂げられるんです。それは自然となれるということが分かりました。 그리고 오래 참으면서 뭐를 하냐면 예수님 얼굴을 바라보는 거예요. それで長くこう待っていながら何をすべきか、長く待っていながらイエス様の顔を見上げていればいいということです。 사랑하는 사람을 계속 바라보고 싶잖아요. 皆さん愛している人に対してずっとその人に会いたいでしょ。それと同じ見上げたいでしょ。それと同じです。 저희 엄마는 우리 아빠가 왔다 갔다 하면 아빠만 쳐다보세요. 私の母は今もうちの父に対してうちの父がこう家の中で移動したらその歩きに合わせて目線が父についてこう目線が回ってます。 그래서 제가 그걸 보고 아 이거 사랑하면 눈을 뗄 수가 없구나 그런 이제 생각을 했어요. それでそれを見ながら愛すれば目を離すことができないんだなと思いました。 그래서 예수님이 사실 우리를 사랑하셔서 우리한테 눈을 떼지 못하고 계세요.
だからイエス様は私たちを愛してくださっているから、私たちに対して目を離すことをイエス様はできないんです。 여러분이 앉고 일어서는 거, 자고 먹고 다 쳐다 이렇게 예수님이 보고 계세요. 皆さんのすべてをイエス様は見ておられるんです。 네, 우리는 그렇게 못하잖아요. 私たちはそれができませんね。 네, 근데 예수님을 이렇게 바라보면서 오래 참는 훈련을 하면 연습하면 됩니다. 皆さんもイエス様をこのように見つめて 말씀을 날마다 長く待って 읽으면서. 待ってあげれば御言葉通りに成就されます。 네, 지금 사실은 이스라엘의 히브리 대학교 캠퍼스에 교회가 세워지길 계속 기도하고 있어요. 私は今もイスラエルのヘブライ大学ありますね。その大学内に教会が開拓されることを今も続けて祈っています。 네, 25,000명의 학생이 있어요. 25,000人の学生たちがいます。 제가 10년 정도 히브리 대학교에서 공부하면서 만난 아이들은 1,000명도 넘는 그런 친구들이 있어요. 私は10年間そのヘブライ大学で勉強したんですけども、私が会ったイスラエルのそのユダヤ人の友達は1000名以上、1000名以上になります。 우리는 연락하면 다시 만나서 어머 사랑해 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 이러면서 우리는 서로 또 이렇게 친해지는 그런 관계예요. その1000名の人たちは会ったら、ああ愛してるよと言いながら会える仲です。 네, 제가 그 친구를 포기하지 않으면 저는 그 친구하고 계속 친구할 수 있어요. 私がその1000名のその友達らを諦めなかったらずっと友達でいられるんです。 그리고 하나님은 사랑을 포기하지 않으시는 분이시고 기다리시는 분이시고 하나님의 기다림 가운데는 반드시 온다. 그 하나님의 기다림 속에 이스라엘이 돌아올 것을 믿고 또 나도 하나님의 사랑 가운데 돌아갈 것을 믿고 그 믿음 안에서 하나님이 이 선교를 완성할 거라는 그런 믿음 가운데 지금 히브리 대학교를 기도하고 있어요. 이스라엘을 기도. 長いな忘れてないとにかくそのように神様は私たちを愛してくださっているし待っておられるから、私もそう神様のようにイスラエルに対して愛しながら待っていれば必ず神はその彼らを救ってくださると私は信じています。 네, 시간이 너무 많이 가서 제가 잠깐 사진만 소개를 해줄게요. 皆さんに写真だけ紹介したいんです。 네, 이것은 잠깐만요. 안 뜨네. 네, 됐어요. 네. 이것은 작년에 6월절에 제가 에일랏에서 만났던 사람들하고 여기 앉아서 예수님 얘기도 많이 하고 그리고 이 去年の杉越の時に撮った写真です。 네, 그렇게 교제를 했던 자리예요. 사진만 쭉 보여줄게요. 그리고 이 친구는 저하고 16년 된 친구예요. 16年前から友達になった16年目の友達です。 네, 이스라엘 그 히브리 대학교 학부 때 만나가지고 이 친구가 지금은 박사를 다 끝내고 학교에서 가르치는 강사를 하고 있어요. 교수가 되기 바로 전에. 그럼 강사로. 10年前に学生として会って彼女は今博士コースを勉強しながら教えたりしている友達です。 네, 계속 예수님에 대해서는 안 믿지만 예수님에 대해서 관심이 있는 친구예요. イエス・キリストは信じてないけども関心を持っている人です。 네, 그리고 이 친구도 우리가 히브리 대학교에서 만났던 친구들이고 예, 같이 교제를 하는 친구인데 이 친구 이스라엘에서 그 엄마예요. 아이들이 있는 엄마인데 こっちは子供を持っているユダヤ人です。 네. 얘기하자면 너무 길어가지고 예, 넘어갈게요. 이 친구도 아직 예수님을 안 믿지만 그래도 우리가 예수님에 대해서 많이 마음이 열 남자친구가 있었는데 남자친구랑 헤어지고 눈물을 흘리면서 예수님을 믿겠다고 그런 상황이 있었어요. この方は彼氏と別れてでその時イエス・キリストを伝えたらイエス・キリストを信じると言っているんだけどいまだに信じてはいないけども、そういう子を持っている子持ちの女性です。 근데 그건 말뿐이었어요. しかし信じてない。
이마다니. 네, 이분도 이제 이스라엘에서 만난 친구이고, 이 친구는 생일날 생일 파티를 카페에 앉아서 이렇게 우리가 하면서 단조비 파티를 やっています。 네, 하나님 아버지에 대한 상처가, 그러니까 아버지에 대한 상처가 있고 하나님에 대한 상처가 있는 그런 친구였어요. 여기 누구요? 풍선 옆에 있는. ここの彼女の誕生日だったんですけども、彼女は父親に対する傷があって、神様に対する傷がある人です。 네, 그래서 이스라엘에는 이렇게 아버지 하나님에 대한 상처가 있는 사람들이 많아요. ユダヤ人イスラエルには父なる神に対する傷を持っている歴史から来る、そういう人が多いんです。 네. 그리고 이분은 이스라엘이라고 하는 믿는, 예수님 믿는 할아버지인데, 이분이 예수님에 대해서 막 전하고 다니시고, 그래서 우리가 그 길거리에서 만나서 대화하면서 찍은 사진이에요. このおじいさんはメシアニック、イエス・キリストを信じてまだ伝道もしている人に出会って一緒に写真を撮りました。 가자 지역에 김치 공장을 만들어서 김치로 비즈니스를 해보겠다 그러시는 분이에요. カジャ地域にキムチ工場を作ってそれで伝道しようと宣教しようと思っている方だそうです。 네. 그리고 이 친구 오를이라고 하는 친구인데, 이 친구도 복음을 다 듣고 아이들을 가르치는 친구인데, 자기 아이들 만날 때 저보고 와서 좀 얘기를 좀 해주겠니? 이렇게 이제 얘기했었던 친구. 何か子供を教えている先生だそうなんですけども、自分は信じないけど自分の子供に今度会ったらイエス・キリストに対して話してくれないかという 네, 이런 이제 우리 친구 관계들이 이제 너무 많아가지고 제가 このよう 여기까지 に 할게요. 네. 友達がいるんです。 네. で 그리고 아까 아버지 하나님 아버지에 대해서 상처가 맞다는 걸 좀 해주면 좋을 것 같아요. 아버지 하나, 그러니까 이스라엘 사람들은 2000년 동안 기독교한테 핍박을 다 당했고, ユダヤ人たちは2000年間キリスト教から迫害を受けている 2차 と 세계대전, 思ってます。 2차 세계대전 때 가스실에서 600만 명이 학살을 당했는데, 第二次大戦の時にガス室で多くの人が死にましたよね。殺されましたよね。 그렇죠. 제가 90살 넘으신 할아버지를 만났었는데, 私がある90歳を超えているおじいちゃんに会いましたが、 그 할아버지에게 하나님이 너를 사랑한다라고 얘기를 해줬어요. そのおじいちゃんに神様はあなたを愛してますよと言いました。 그랬더니 자기는 하나님을 안 믿는다 그렇게 얘기를 하고, それはそのおじさんは私は神を信じないと言いました。 하나님이 이스라엘의 아버지라고 하시는데, 아버지가 진짜 아버지면 어떻게 그 600만 대학살 또 핍박당하는 유대인들을 내버려 둘 수가 있느냐, 어디 계셨냐 이러면서, 神様が本当の父なる神であるなら、本当の父であるなら、ユダヤ人がこんなに長い間迫害されて殺されて苦難の中におったんだけど、ほったらかしじゃないか、一体神がどこにいるのか、父なる神がどこにあるかと言いました。 그래서 아버지에 대한 상처가 있어서 그런 아버지는 안 믿는다, 그런 아버지는 소용없다 이런 말을 하더라고요. それでそんなお父さんはいらない、そんなお父さんは信じることができないということで神様から離れている 그래서 状況です。 하나님에 대한 상처가 있는 거예요. 神に対する傷を持っているからね、父なる神。 네, 그 하나님을 용서해야 되는 이게 이스라엘 사람들의 숙제 중에 하나예요. だから今イスラエルの宿題というのは、父なる神様に対しての許し、神を許す、それが今イスラエルの宿題です。祈りの課題でもあります。 네, 제가 두서없이 여러 가지 얘기했는데, 지금 제가 우리 교회에서 여러분이 와서 이스라엘에서 예배했으면 좋겠어요. とにかく思いつくままにこう話しましたけども、皆さんが한국? 아니 이스라엘 히브리 대학교에 와서 예배했으면 좋겠어요. 皆さんが一緒にヘブライ大学のキャンパスに行って一緒に祈りたい、礼拝したいんです。皆さんと一緒に。 그런데 마음에 이 사람들의 상처를 끌어안고, 이 사람들이 아버지에 대한 상처, 하나님을 만나서 용서하고 용서받는 그런 관계가 되게 해주시옵소서. 그렇게 기도하면서
그렇게 사랑으로 와서 이스라엘 사람들을 품으면서 예배했으면 좋겠어요. ユダヤ人の状況が分かったからユダヤ人が父なる神様に対して神様を許してそして神様にも立ち返って一緒に神を礼拝するようにそのような心を持って一緒にイスラエルに行って祈りませんかということです。 용서의 예배팀으로 와주시면 좋겠어요. 許しの礼拝チームとして一緒に行ってほしいです。 네, 그래서 화평케 하는 자의 걸음이 돼서 이스라엘을 품어주면 좋겠어요. 平和を伝える、和解を伝える歩きになるように、そのような人々として一緒に行きたいなと思ってます。 네, 그리고 기도하고 마칠게요. 기도는 기도 제목을 말씀드리면 첫 번째 지금 イスラエルに対しての長年イスラエルに住んだ宣教師からイスラエルのためにこう祈ってほしいというのがあります。それをこれから 먼저 이스라엘의 지금 전쟁 때문에 너무나 많은 상처와 아픔과 에일랍부터 갈릴리까지 막 폭탄이 내려가가지고 건물이 무너지고 사람들이 트라우마 상태예요. 이스라엘도 그렇고 이란도 그렇고 지금 전쟁에 있는 모든 지역이 그런데 イスラエルはもう全地域に爆弾が落ちたりして全部その戦争の被害を受けている状況でイスラエルだけでなくイランも同じような状況なんです。 이 위기의 때에 하나님을 찾고 찾는 자들 하나님이 그들을 만나주시고 예수님 믿고 잃어버린 영혼들이 돌아오게 해 주시옵소서. このような危機の時にこのような時に彼らの心が貧しくなって彼らが神を求めて神に会える機会となりますようにと皆さん祈ってください。 또 디아스포라 유대인들이 있어요. 디아스포라 주이시들이 일본에도 있는데 그 디아스포라 주이시들도 마음이 거의 전쟁 상황에 있는 그런 상태예요. 全地域に散らされているディアスポラユダヤ人たちがいますね。で日本にもいますけども彼らもイスラエルからは離れているけども彼らの心も戦争によってもう傷だらけにトラウマになっている状況です。 그래서 디아스포라 유대인들도 각자의 있는 곳에서 예수님을 찾고 찾아서 믿고 구원받도록 기도해 주세요. ですからそのディアスポラユダヤ人たちも彼らがいる場所ところどころで神様を求めて神に出会えて救われますように祈ってください。 그리고 이스라엘의 다음 세대 10대 20대 아이들이 예수님한테 관심이 있어서 유튜브로 많이 찾아보고 성경책도 읽어보고 그러고 있어요. イスラエルの次世代の若い人たちはイエス・キリストに対して関心を持っているし YouTube を通して調べたりしている子が結構いるんです。 그 아이들이 다 예수님 믿고 구원받도록 기도해 주세요. その次世代の若い子らがイエス・キリストを信じて救われますようにこれも祈ってください。 그리고 히브리대 캠퍼스에 교회가 세워지도록 기도해 주세요. それからヘブライ大学にキャンパスの中に教会が建てられますように一緒に祈ってください。 같이 잠깐 통성기도 할 수 있나요? 아니요. 그럼 그 기도 제목을 가지고 같이 기도해 주시고 제가 마무리 기도 잠깐만요. 今ね、一緒に祈りませんかと言ってるんですけどいかがですか？いいですか？하게 돼요. 하겠어요. 그럼 같이 통성기도 하겠습니다. 一 제가 마무리 기도할게요. 緒にこう今皆さんに伝えたイスラエルのために祈りましょう。それからあとまとまりの祈りは私がします。 기도하겠습니다. 하나님 아버지 감사합니다. 주님 이 시간에 우리가 이스라엘을 위해서 아버지 하나님 말씀을 나누고 또 우리 인생 가운데 기다림과 사랑을 하나님께서 깨닫게 해주신 아버지 하나님 이 이야기들을 나눴습니다. 주님이 우리 마음속에 주인이 되시고 예수님이 우리의 모든 것 되신 것을 아버지 하나님 깨닫고 그렇게 살게 해주시고 하나님 아버지 정말 살아계신 하나님 우리가 주님의 얼굴을 바라보며 믿음으로 사는 우리들이 되게 하여 주시옵소서. 이스라엘의 잃어버린 영혼들이 모두 돌아오게 하여 주시고 다음 세대들이 말씀을 읽으며
하나님 만나게 하여 주시고 하나님께서 히브리대에 약속하신 교회가 세워지는 그 일들을 또 우리를 통해서 아버지 하나님 이루어 주시옵소서. 주님께 모든 것을 맡기며 예수님의 이름으로 기도합니다. 아멘. 하나님 감사합니다. 神様感謝します。 오늘 이렇게 말씀을 나누고 함께 예배할 수 있는 시간을 주셔서 今日こ 감사합니다. の恵みの時間をくださり感謝します。 하나님 우리가 오늘 들은 이스라엘에 대해서 마음으로 사랑하고 품고 기도하는 우리들이 되게 해주시옵소서. 今日主が教えてくださったイスラエルの状況を私たちが心に抱いて愛しながら祈る私たちとなりますように導いてください。 우리가 기도할 때 이스라엘의 잃어버린 영혼들이 모두 돌아올 줄 믿습니다. 私たちが祈るとき失われたイスラエルの霊と魂が主に立ち返ることを信じます。 그래서 모든 열방이 하나 돼서 예수님을 만나는 그 하나님의 때가 곧 올 줄 믿습니다. それで全世界の霊と魂がイエス・キリストにあって主に立ち返るそのような時が来ることを固く信じます。 주님 우리를 사용하여 주시고 主 우리의 私た 예배를 ちを 받아 用いてください。 주시옵소서. そして私たちの礼拝を受け取ってください。 예수님의 이름으로 기도합니다. イエス・キリストの皆によってお祈り捧げます。アー 아멘. メン。 아멘. 감사합니다. 감사합니다.それでは献金のお祈りを沖本姉妹お願いします。お願いします。愛は寛容であり親切です。愛は信じて待ってあげることですと。本当に今日のメッセージを感謝します。本当にいかに待つことの苦手なものであるか。しかしながら神様はこんな私たちを忍耐を持って待ち続けてくださって、こうして霊の目が開かれて真理が分かり、イエス・キリストを主と告白し、神の家族の中に入れていただいているこの恵みを心から感謝いたします。多くのことを聞きましたけれども、本当に神様、私たちはあなたと共に歩む人生が与えられ、心から感謝いたします。この感謝の気持ちを込めて今からお捧げいたしますけれども、捧げられたものをイエス・キリストの知識で清めていただいて、あなたの御心のままに、本当にあなたの愛が届けられるために豊かにお持ちください。すべてを感謝して主イエス・キリストのお名前を通してお祈りします。アーメン。
祈っていきましょう。愛します
願いします。主の祈りを共に宣言していきます。主の祈り、天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国を来たらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らを罪を犯す者を我らが許すごとく我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく汝のものなればなり。アーメン。